বন্ধুরা দেখো একটা আবার ভিডিও বানিয়ে নিয়ে চলে আসলাম তোমাদের সামনে। অনেকদিন থেকে বড় মাঠ খেলা হয়নি, এই বড় মাঠ খেলাটা আজকে অনেকদিন পর খেলবো। জানি বান্দাগুলো একটু ছোট ছোট পড়বে, ভালো করে খেলার চেষ্টা করবো। একটু দেখো আমার ভিডিওটা পুরোটা, কীভাবে বান্দাদেরকে মারি। বান্দা একটু ছোট ছোটই পড়ছে খুব, এই মাঠে আমি বুঝতে পারি। মানে খেলা হয়নি তো অনেক দিন থেকে নেই, হয়তো বেশি বেশি খেললে হয়তো ভালো ভালো বান্দাগুলো আসতো। র্যাঙ্ক খেলছি না অবশ্যই, কেন কি আমার র্যাঙ্ক মাইনাস হয়ে যাবে হয়তো। এখন তো এতটা ফাস্ট খেলতে পারি না, তবুও ভিডিও বানাচ্ছি। আপনারা সাপোর্ট করবা আমার ভিডিওটাকে, বেশি বেশি করে শেয়ার করবা, লাইক করবা, চ্যানেলটিকে সাবস্ক্রাইব করবা। আমি চেষ্টা করব সবটা বান্দাকে হেডশট মারারই, যতটা পারবো, যতটা ভালো হবে হবে, না হলে না হবে, এত টেনশন কিছু নেই আমার। ভিডিওটা দেখতে ভালো লাগলে একটু সাবস্ক্রাইব করবা, লাইক করবা, কমেন্ট করবা অবশ্যই। তোমাদের সাপোর্টে একটু হয়তো আগে যেতে পারবো, না হলে কিছুই না। তোমাদের সাপোর্টের দরকার, তারপরেই আগে যেতে পারবো। সবাই মিলে একটু সাপোর্ট করবা, ভিডিও ভালো হলে লাইক করবা, কমেন্ট করবা, অবশ্যই ভিডিওটাকে সবার কাছে শেয়ার করবা। Jordan, Big Bird. I'm a brown सरकार ता साडी अपनी है तो बंदे नाल दे तकड़िया रखी दा यसलार हेलियां ते किवें हो जू परचा वेलियां ते नाल शूटर पक्के रख लिया। सरकार ता साडी अपनी है तो बंदे नाल दे तकड़िया रखी दा यसलार हेलियां ते किवें हो जू परचा वेलियां ते नाल शूटर पक्के रख लिया। रख लिया, रख लिया। शीशे काले ने शरेआम कमीदा उंदियां गल्लां रोज सुनीदा कीती नहीं परिवार कते जे जानती है तू जा परे तेरे बात ये पिस्टल रख लिया। सरकार ता साडी अपनी है तो बंदे नाल दे तकड़िया रखी दा यसलार हेलियां ते किवें हो जू परचा वेलियां ते नाल शूटर पक्के रख लिया। सरकार ता साडी अपनी है तो बंदे नाल दे तकड़िया रखी दा यसलार हेलियां ते किवें हो जू परचा वेलियां ते नाल शूटर पक्के रख लिया। सरकार ता साडी अपनी है, सरकार ता साडी अपनी है। रोग माड़े ते पाया नी सिर चढ़ के सिर भी झुकाया नी इत्थे फटे पहली मुड़ गए ने लेकिन लीडरां नाल भी जुड़ गए ने तो नंबर असला रख लिया। सरकार ता साडी अपनी है तो बंदे नाल दे तकड़िया रखी दा यसलार हेलियां ते